빌립보서 2장 5절 11절입니다. ピリピ人の手紙2章5節から11節までです。あなた方の間ではそのような心構えでいなさい。それはキリストイエスのうちに見られるものです。キリストは神の見姿である方なのに、神のあり方を捨てないとは考えず、ご自分を無にして使える者の姿をとり、人間と同じようになられました。人としての性質を持って現れ、自分を卑しくし、死にまで従い、実に十字架の死にまでも従われました。それゆえ神はこの方を高く上げて、すべての名に勝る名をお与えになりました。それはイエスの皆によって、天にあるもの、地にあるもの、地の下にあるもののすべてが、膝をかがめ、すべての口がイエス・キリストは主であると告白して、父なる神が褒めたたえられるためです。アーメン。 오늘 현장복음 메시지 20일과 예수 그리스도와 함께하는 생애입니다. 今日は現場福音化メッセージは21回目イエス・キリストと共に歩む生涯です。우리가 빌립보서 2장 5절에서 11절까지 성경을 봤습니다. 私たちはピリピ人の手紙2章5節から11節までを聖書をお読みしました。 얼마 전에도 저희 이렇게 한국에서는 유명한 연예인의 또 남편이 자살했습니다. 今回韓国のような場合では有名な芸能人の元夫が自殺をする事件が起こりました。 몇 년 전에 이제 그 여자 연예인이 자살했거든요. 何年か前にその女性の芸能人が自殺をされました。 저희가 중국에 있을 때 이제 그 소식을 듣고 그 가문에 있는 그 귀신이 분명 다른 사람에게도 영향을 줄 텐데 그렇게 했는데 그 다음입니까? 그 남동생이 또 자살했어요. です私たちはその時ちょうど中国にいた時に聞いたんですけれども、確かにその家系に働く、悪霊が他の人にも同じ影響を及ぼすと思う。そのような話をしていたんですけれども、そう何年か後かには弟が自殺をしました。 또 얼마 전에는 또 그 전 남편이 자살했고요. またその少し前なんですけれども、今回、その元夫が自殺をしました。 또 방법도 똑같은 방법으로 이제 목을 매서 이렇게 자살했거든요. 3人とも同じ方法で、首吊り自殺をしました。 네, 그 집에 이제 자녀가 둘이 있어요. その家庭には2人の子供が残されましたが、 제가 보면서 정말 저 아이들이 복음 받아야 되는데 이렇게 생각을 했거든요. ですね、私がその子たちを見ながら、あの子たちが本当にこの福音を受けなければいけない、そのように思いました。 왜 불신자가 이렇게 실패합니까? なぜ未信者は失敗するでしょうか。 거기 보니까 뭐 교회 다녔다 이렇게 나오더라고요. そのニュースを見てみたら教会に通っていた、そのように出てきていました。 정말 복음을 잘 모르면 하나님이 함께한 그리스도가 함께하는 게 아니라 사단이 함께하죠. 誠にこの福音を分からなかったとしたらキリストは共におられるわけではなく、サタンが共にいます。 불신자가 실패하는 이유는 성경에 보니까 분명히 예수님이 너희 아비 마귀가 그랬거든요. 未信者が失敗する理由は聖書に言います。確かにイエス様があなた方の父である悪魔はそのように言いました。 그러니까 마귀가 거짓말하고 속이고 있거든요. 悪魔は今も嘘を言ってそして騙しています。 그러니까 성경에는 육신의 부모가 아니라 영적인 부모가 마귀라 그랬거든요. 聖書を見ていますと、肉体的な親ではなく霊的な父、霊的な親が悪魔である、そのように言っています。 그러니까 마귀 자녀니까 마귀가 자기를 드러내는 방법이 에베소서 2장 2절입니다. ですので、悪魔の子供のために悪魔は自分を表す方法がエペソビト手紙2章2節あるということです。 이 세상 풍속을 가지고 자기를 드러내거든요. この悪魔は流れを持って自分を表しているということです。 이 세상 풍속 뭡니까? 맛들이 같은 거 아닙니까? この悪魔は流れは何でしょうか。祭りのようなものではないでしょうか。 근데 이 세상 풍속을 쫓는 것 같은데 공중권세 잡은 자 사단을 따랐거든요. この悪魔の流れに従い空中の権威を支配者と言っていますけど、それは誰であるかというとサタンであるということです。 그러니까 본질상 하나님의 진노가 임했다 그랬어요. また生まれつき神の御怒りが頭に臨んでいると言われました。 그러니까 마귀와 함께하니까 당연히 마태복음 11장 28절에 정신문제 올 수밖에 없어요. ですから悪魔とものために当然マタイの福音書10章28節を見ていますと精神的な病苦しくありません。 마귀의 뜻이 뭐냐면 이간자거든요. ですね、悪魔という意味が何であるかというとバラバラにさせるものです。 분리하는 자. それは分離させるものという意味 그러니까 です。 하나님과 인간 사이를 분리했고요. 神様と人間の間は分離させ、 또 사람과 사람 사이를 이간시킵니다. また人間と人間の間をも分離させるということです。 결국
결국 뭡니까? 그게 상처잖아요. 結局それは何でしょうか？傷を与えるということです。 자기의 정체는 속이고 사람과의 이간시키고요. 自分の存在を隠して、そして人と人との間を分離させるということです。 결국 이런 걸 가지고 정신 문제가 뭡니까? 정신병을 일으키잖아요. そして結局このようなことは何でしょうか？精神的な病を犯すようにさせたのでしょうか？ 상처를 많이 받으면 사람 마음에 그게 이렇게 영적인 암처럼 자리 잡고 있거든요. 傷を持ちますと、それは人の心の中に霊的な癌のように場を占めてしまいます。 그러니까 사람 이상한 뭡니까? 그 인격이 이렇게 형성돼요. 要するに人としておかしな人格が形成されてしまうということです。 미움, 시기, 질투 이런 게 쌓이고요. 要するに憎みや嫉妬、また恨みなどそのようなものが積み重なっていきます。 그러니까 다른 것들이 형성돼요. ですので、他のことが形成されてしまうということです。 너무나 부정적인 생각을 한다던가. また否定的な考えをしてしまうとか。 결국 뭡니까? 우울증이 온다던가. そして結局はうつ病になってしまうとか。 조울증. また躁うつ또 病。 심하면 다중인격. またもっとひどい状況になりますと多重人格になって 또 しまい 이런 ます。 부분을 가지고 사단이 사람들을 속이는 것입니다. そしてこれらの部分を持って今、サタンが人たちを騙しているということです。 그래서 뭡니까? 일본에도 이렇게 희귀고무리가 많다 그러지 そ 않습니까? して日本には引きこもりが多いと言われていますけれども。 태어날 때 이 마귀와 함께하는 존재로 태어났거든요. そして私たちが生まれた時からこの悪魔と共に存在として生まれたということです。 또 육신은 뭐라 그랬냐면 마태복음 12장 43절 45절에 보니까 귀신의 집이다 그랬어요. また、肉体はどのように言われたかと言いますと、マタイの福音書12章、43節から45節を見ていますと、悪霊の家であると言われました。 일본의 그 지역마다 이렇게 진자를 만들어 日 놓잖아요. 本の地域には神社などそのようなものを作っておくではないでしょうか。 우리나라도 그거 많거든요. 韓国を見ていますと、そんな部分がたくさんあります。 우리나라도 특별히 그 제주도 지역에 가면 그 지역을 담당하는 신당이 마을마다 다 있어요. そして韓国ならば最終島のような場合見てみますと、その地域を管理している神社みたいなそのようなものがところどころにあるということです。 그게 바로 귀신의 집이거든요. それがまさに悪霊の家ではないでしょうか。 근데 진짜 귀신의 집은 어디라 그랬냐면 예수님이 사람을 보고 귀신의 집이다 그랬어요. しかしイエス様は悪霊の家をどこであるかと言ったかというと、人が悪霊の家であるそのように言われました。 그러니까 사단 마귀가 부리는 영이 귀신이거든요. そしてこの悪魔が使えている悪魔に使えている霊が悪霊ではないでしょうか。 그러니까 육체 안에 귀신이 자기 집이라 아무 때나 들어와요. ですので、この肉体の中にこの悪霊というのは自分の家のために好きな時に入ってきます。 그래갖고 자기인 것처럼 뭡니까 이 상처를 가지고 또 이렇게 위안도 해주는 것처럼 이렇게 속이고요. そして、自分がそのように受けたかのように傷を与えてそのようにさせます。 또 뭔가 이용해가지고 사람과 마음을 자살하게도 만들고요. ですので何かを利用して人や心が自殺をするようにそのようにさせたりもしますし。 또 미움이 쌓이면 뭡니까 자기를 드러내는 게 그러니까 살인하게도 만들거든요. ですので恨みが積もった時に自分を表す方法は殺人事件なども起こらないでしょうか。 그러니까 가인이 아벨을 쳐 죽였는데 성경에는 가인이 악한 자에게 속해서 아벨을 죽였다고 이렇게 기록되어 있거든요. ですね、カインがアベルを殺してしまいました。聖書を見ていますと、カインは、悪いものに騙され、そしてアベルを殺してしまう。そのように出てきています。 그러니 뭐 귀신이 거하는 집이 오죽하겠습니까? 육신이 망가지는 게 당연하죠. だとしたら、この悪霊の家だとしたら、すべてのことは崩れてしまうではないでしょうか。 이상한 질병 가지고 의사가 해결하지 못하는 과학이 해결하지 못하는 질병도 너무나 많고요. ですね、医者や科学をもったら解決することができない様々な病気があります。 게다가 히브리서 9장 27절에 보니까 반드시 사람은 죽게 돼 있어요. 시한부 인생이에요. また、ヘブル人の9章24節を見ていますと、人は必ず死ぬという、そのような時間やまた、死ぬ時は定まっている人生であるということです。 죽음은 끝나는 줄 알았더니 분명히 누가복음 16장 19절 31절에 보니까 영원한 내세 지옥이 있는 것입니다. また、死んだらそれで終わりかと思っていたんですけど、ルカの福音書16章19節から30節を見ていますと、永遠な地獄が待っているということです。 육체에서 영혼이 떠나는 걸 죽음이라 그러거든요. ですから私たちは肉体から霊が離れていく状態を死の状態であると言います。 육체는 흙이니 흙으로 돌아가고요. ですね、肉体は土地の地だために地に帰らなければなりません。 마귀와 함께한 영혼은 어디 갑니까? 영원한 내세 지옥에 갇혀지게 되고요. 悪魔と共にいた魂というのは永遠な地獄である、地獄に入れられるようになってしまいます。 이 영적인 대물림을 출애굽기 20장 4절 5절에 보니까 우리 후대에게 3세대까지 우리 자녀에게 물려줍니다. そして、霊的な遺産をしている人20章4節から5節まで見ていますと、私たちは次世代に3代4代まで受け継がせてしまうということです。 그러니까 불신자는 뭡니까? 이 마귀와 함께하기 때문에 모든 것이 이렇게 실패입니다. 인생이. ですので、こ
この未信者というのは悪魔と思うため全ての人生が結局は失敗になってしまいます。 돈이 있어도 실패하고요. お金があったとしても失敗してしまいます。 연예인이 돼도 실패하고요. 芸能人だったとしても失敗してしまいます。 대통령이 돼도 마귀와 함께하면 실패한 인생입니다. 大統領になったとしても悪魔と共に人生だったとしたら結局は失敗した人生だということです。 그러면 기독 신자가 실패하는 이유도 있어요. だとしたら信者の方々が失敗するその理由もあるということです。 왜냐하면 기독교인은 뭡니까? 왜 실패합니까? だとしたらなぜクリスチャンたちは失敗してしまうでしょうか。 기독교인은 실패할 수가 없는데 복음을 가지고도 복음을 못 누리면 이런 모습을 갖고 살아요. そしてキリスト教では失敗するということはないんですけど、しかし、この福音を受けたに関わる福音を味わうことができなかったら結局このような未信者の状態で暮らしてしまいます。 그래서 신자는 절대 망할 수 없는 고린도전서 3장 16절에 성전이라 그랬거든요. ですので、信者というのは絶対に滅びることはない。第一コリント3章16節、神の神殿であると言われました。 분명 그리스도가 함께해요. 구원받았을 때. 確かに救われた時にはキリストが救われたために共にいてくださいま 근데 す。 그것을 실제로 우리가 이 복음을 내게 누리는 그 뿌리가 내려지지 아니하면 반드시 마귀가 속이는 부분이 있어요. しかし結局それを私たちが根を下ろすことができなかったら悪魔が騙すそのような部分があるということです。 그래서 반드시 신자가 실패하지 않으려면 확신이 있어야 돼요. そして信者が失敗しないためには確かに確信を持っていなければいけません。 우리가 죄 부분에 죄 때문에 저주가 왔었잖아요. 私たちは結局罪のために呪いが来たではないでしょうか。 이것 때문에 우리가 죄 때문에 저주와 재앙이 끊임없이 왔었어요. 罪のために次呪いと災いが絶え間なく来ました。 근데 예수님이 마가복음 10장 45절에 우리의 모든 죄를 대속하셨어요. しかしイエス様はマルコの福音書10章45節を見ています。すべての罪を磨いてくださいました。 원죄, 조상죄, 자범죄 있잖아요. 現在、先祖の罪また自犯罪があるではないでしょうか。 우리가 하나님 따라서 태어났죠? 私たちは神様にあえて生まれたではないでしょう 우리 か。 조상들이 귀신 섬겼죠? 私たちは先祖が悪霊を拝んでいたではないでしょうか。 우리가 살면서 짓는 죄를 또 얼마나 ま 많습니까? た私たちが暮らす中で犯してしまった罪はどれほどたくさんあるでしょうか。 이 모든 죄를 예수님이 これ 담당하셨어요. はすべての罪をイエス様を磨いてくださいました。 여기에 대한 뿌리가 없으면 이게 과거 문제잖아요. これに対して根が下ろされていなかったとしたらこれは過去の問題ではないでしょうか。 그러면 어떤 문제가 오느냐? だとしたら一体どのような問題が来るでしょう 우리가 か。 복음을 이렇게 뿌리가 안 내려지면 발판이 되든지 이게 올무가 되든 둘 중 안에 하나예요. そして私たちはこれ福音が、根を下ろさなかったとしたら結局これが土台になってしまうか、それとも、 올무. それによってこう閉ざされてしまうか二つのうちの一つです。 그러니까 복음을 가지고 우리가 하나님과 함께하는 비밀을 날마다 누리면 우리의 과거가 언제든지 발판이 돼요. ですね、私たちは福音を持って、このことを味わったとしたら、次で私たちは過去がいつあったとしても土台になることができます。 그렇지 우리가 복음을 못 누리면 이 내가 가진 과거의 상처나 이런 부분이 반드시 사단이 우리를 틈타는 올무가 돼요. しかし、結局この福音を私たちが味わうことができなかったとしたら、過去の、傷などをサタンが持って、それを持って私たちの、ことを掴んでしまう、そのようになってしまうということです。 그래서 우리가 과거 문제 예수님이 제사장 되셔서 다 끝내셨습니다. です私たちは過去の問題、イエス様は大祭司となってくださり、すべて終わらせてくださいました。 이걸 누린다는 게 뭡니까? だとしたらこれを味わうということは一体何でしょうか。 뭡니까? 제사장 되신 그리스도로 말미암아 기도의 비밀을 누리는 것입니다. そして大祭司はキリストによって私たちがこの祈りの奥義を味わうということです。 현재 문제 뭐였냐면 사단 문제였거든요. また現在の問題は何でしょうか。サタンの問題だったということで 우리가 す。 사단과 함께하는 게 우리의 현재 문제였거든요. なぜかサタンが共にいるのが私たちは現在の問題でした。 근데 예수님이 요한일서 3장 8절에 보니까 하나님의 아들이 나타나셔서 마귀가 하는 일을 し 멸하셨습니다. かしイエス様は神の一人を現れ、そして悪魔の仕業を打ち返してくださいました。 그래서 지금 우리 안에 임마누엘 하고 계세요. そして今私たちの 성령으로. 中でインマネルをなされています。 지금 어떤 문제가 있어도 성령이 나와 함께하는 그 인도함 속에 있으면 돼요. また今どのような問題があったとしても、聖霊は私たちの中にいてくださる、導くというその部分がありさえすればいいということです。 지금 내가 요한복음 1장 12절에 하나님의 자녀가 되는 권세 내게 주셨습니다. また、ヨハネの福音書1章10節、神の子の特権が私たちに与えられています。 이 축복을 얼마만큼 내가 실제로 누리느냐 현재 문제 해결이거든요. この部分を私たちが実際的にどれほど味わうか、私たちは現在の問題の解決です。 내가 이 비밀을 잘 못 누리면 지금 내게 와 있는 보여지는 이런 문제가 언제나 영향을 주거든요. 私たちはこの部分を見ることはできなかった。今、目の前にあるそのような問題によって全て動かされてしまいま 또 す。 구원 안에 있는 모든 축복을 다 받았는데 이게 실제로 못 누리면 언제나 불신자 상태가 내게 영향을 줘요. また救いの中にある祝福は私たちは味わうことはできなかったらいつだったとしてもこの未信者の状態が私たちに影響を及ぼしてきます。 미래 문제는 우리가 전에 지옥의 권세 아래 있지 ま 않았습니까? た未来の問題は私たちは以前は地獄の権威の下にいたではないでしょうか。
그런데 예수님이 선지자 되셨어요. しかしイエス様は預言者となりました。 요한복음 14장 1절에 6절에 보니까 우리를 위하여 천국이 예비되어 있고요. ヨハネの福音書14章1節から6節を見ています。私たちのためにもすでに天国が備えられています。 미래는 하나님의 말씀대로 우리가 축복받고 하나님의 나라가 우리의 배경입니다. そして未来は神様の御言葉通りに祝福を受け、また神様の御国を私たちは味わうことができます。 그래서 우리는 과거, 현재, 미래의 모든 문제 끝났어요. そして私たちは過去、現在、未来、すべての問題が終わりました。 그게 그리스도와 함께하는 こ 신앙생활입니다. れがキリストと共にする信仰生活あるということです。 그러니까 이 말씀을 우리가 그리스도를 실제로 누리는 기도의 비밀이 없으면 신자가 불신자처럼 비슷하게 산다니까요. そしてキリストを実際的に味は OK はなかったとしたら結局信者なんですけれども、未信者と同じに暮らすしかないということです。 그래서 우리가 복음은 모든 문제 끝났잖아요. ですから私たちは救いというのは全ての問題終わったではないでしょうか。 조금씩 기도하시면 で 됩니다. すから少しずつ祈られればいいということです。 복음을 누린다는 얘기는 기도한다고요. 福音を味わうということは祈るということです。 이제 모든 문제 끝났거든요. これで全ての問題終わったではないでしょうか。 그래서 신자가 받은 축복 7가지를 기도로 누리시면 です 됩니다. ね、信者を受けた7つの祝福を祈りによって味わってください。 7가지 잘 안 외워지는데요. なかなか7つを覚えることはできません。 딱 2가지로 요약해서 하시면 そ 됩니다. の時には2つに要約してやってみてください。 내가 하나님 자녀 아닙니까? 私は神様の子供ではないでしょうか。 하나님 나에게 성령 충만 주세요. 이러면 되고요. 神様私に聖霊の満たしをください。そのように祈られればいい 그리고 と思います 내게 し。 와 있는 권세 있잖아요. また私に生きている権威があるではないでしょうか。 불신자 상태 6가지 꺾을 권세 와 この 있습니다. 未信者の6つの権威を打ち書くことができる権威を私たちには授けられています。 사용하시면 됩니다. これを使ってください。 언제 합니까? いつでしょうか。 시간을 정해놓고 하시면 됩니다. 時間を定めてしてください。 정말 하나님으로부터 완전히 힘을 얻는 시간, 기도 정시기도 시간이고요. 誠に神様から来る力を味わう時間、帝国の祈りの時間です。 우리가 현장에서 성령 인도 받는 그 시간, 무시기도 また 시간이거든요. 私たちは現場で聖霊の導きを受ける時間が常時祈りの時間です。 모든 걸 기도로 바꾸시면 됩니다. すべてのことを祈りに変えてください。 그때 뭘 알게 こ 됩니까? の時一体何を分かるのでし 예수 ょうか。 그리스도와 나와 함께하는 거 맞구나. 本当にイエス・キリストが私と共におられるんだな。 아, 그게 그리스도 안에서 나를 발견하는 게 정말 가장 중요한 것입니다. そしてキリストの中で私たちを発見するということはとても重要なことです。 그래서 그리스도 안에서 하나님이 나를 누구라 하느냐가 제일 중요하잖아요. ですので、このキリストによって神様は私は一体誰であると言われることが私にとっては一番重要ではないでしょ 그래서 うか。 이번 주간에도 우리 목사님이 강단을 통해서 말씀하셨는데 그리스도 안에 있는 나를 뭐라 그랬냐? 창세기 12장 1절에서 3절이 나의 존재입니다. ですので、今週も講談で言われたんですけれども、キリストを通して神様は私は誰と言われるでしょうか。創世記1節から3節の存在であるというこ 그래서 とです。 목사님이 이런 비유를 하셨어요. ですね、牧師はこのような例えを挙げられました。 사람과의 갈등이 있냐? 人間同士の葛藤があるのか、 또 뭐 여러 가지 문제 있냐? また様々な問題があるのか、 언제나 이 신분을 확인한다 그랬어요. その時にいつやったとしても、この創世記1節から3節の身分を確認す 남을 ると言われまし 무조건 た。 용서하고 그러는 게 아니라 で、それただ許すわけではなく、 그게 우리 한계 있지 않습니까? そのようにしようと思って私たちは限界を食うではないで 우리 しょうか。 사람과의 갈등이 이게 마음대로 됩니까? また人との葛藤が自分の思い通りに解決できるでしょうか。 언제나 모든 걸 수용할 수 있는 비밀은 이 언약이 내게 있기 때문입니다. そして、すべてのことを受容することができる奥義はこの創世記11節から3節の契約が私の中にあるためにです。 이게 진짜 믿어지면요, 누가 나를 뭐라 그러는 사람이 불쌍해 보여요. ですね、このことが本当に信じたとしたら誰か私に何か言ってきたらその人はかわいそうに思います。 왜냐하면 말씀대로 될 거니까. なぜかというと、御言葉通りになるためにです。 그래서 그리스도 안에는 나를 발견하고 누리시기 바랍니다. ですね、キリストの中にある私自身を発見、そして味わえることを願います。 교재해 볼게요. 教材を見ていきたいと思います。 하나님의 구원 계획은 단순한 약속이 아니다 그러셨어요. ですね、神様の救いの計画は普通の約束ではないと言っています。 그래서 하나님의 구원 계획은 창세 전부터 계획하셨고 준비하셨다 그랬어요. 神様のご計画というのは世界のもとに置かれる前から立てられ、そして備えられているものだと言っています。 그래서 많은 사람을 구원하기 위해서 수천 년간 수십 명의 선지자를 보내서 수백 번 약속하셨어요. また多くの人々を救うために数千年前から数十人の預言者を通して何百回も約束された完璧な計画です。 그래서 완전한 것을 예비하셨고요. 그것은 바로 하나님이 사람을 구하러 오시는 일인 것입니다. そして完全なことを備えられ、それは、神様は人となって来られることだったということです。 그래서 하나님이 이 땅에 사람을 구하러 오셨는데 인간의 모습으로 오셨어요. そして神様はこの地に、救うために来られたんですけど、それが人となって来られたということです。 왜 인간의 모습으로 오셨습니까? なぜ人となって来られたでしょうか。 사람은 인간을 구원하셔야 되니까요. 人間を救わなければいけなかったためにです。 그분이 바로 예수 그리스도이십니다. その方がイエス・キリストなのである。 그래서 우리의 구원은 첫 번째 얼마나 귀중한 것입니까? だとして私たちの救いとは何と尊いものでしょうか。 하나님이 우리를 구원하시려고
사람의 몸을 입고 오셨다니까요. そして神様は私たちを救うために人となって来られました。 말씀으로 계셨던 하나님이 육신의 을 입고 우리를 구원하시기 위해서 오셨습니다. 요한복음 1장 1절에서 14절 아닙니까? ですね、御言葉であった神様が、人として私たちを救うために来られました。それがヨハネの福音書1章1節から14節は何でしょうか。 그래서 말씀이 육신이 되어 이 땅에 오셨다 그랬어요. ですね、言葉が人となってこの地に来られたと言っています。 다시 말하면 말씀이신 하나님이 보이는 사람의 몸을 입고 오셨다고요. 그분이 예수님이죠. その言葉を言い換えますと、言葉である、神様が、人となってこの地に来られました。その方がイエス様であるということです。 그리고 우리가 어느 날 구원받은 게 아니고요. 에베소서 1장 3절에서 11절에 보니까요. また、ある日私たちは気に救われたわけではなく、エペソビトの手紙1章3節から11節です。 우리를 그리스도 안에서 창세 전에 예정하셨다 그랬어요. すでに私たちをキリストのうちにあらかじめ定めておられました。世界の元に置かれる前からです。 아니 세상이 만들어지기도 전에 그리스도 안에서 우리를 예정하셨다니까요. ですね、まだ私たちが、作られる前からキリストにあって私たちのためにすでに定めておられたということです。 우리가 그런 존재입니다. 私たちはこのような存在であるということです。 그리고 예수 그리스도를 믿고 동행하면 실패 없는 생이 된다. 그 이유는 무엇입니까? 이랬어요. またイエス・キリストを信じて共に歩むなら勝利の人生になるその理由はと言われています。 그리스도를 믿고 그러니까 그리스도와 함께하면 실패하는 생이 없는 게 당연하죠. ですね、キリストと共に歩むとしたら、失敗のない人生になる当然のことはないでしょうか。 왜냐하면 그리스도는 하나님 아니십니까? なぜかとキリストは神様であられるためです。 그래서 그리스도는 자신을 어떤 사람으로 설명하셨습니까? だとしたらキリストはご自身を一体どのような人として説明されたでしょうか。 마가복음 14장 61절 62절에 보면 심판주라고 표현하셨고요. マタイの福音書14章60節を見てみます。裁き主として表現されています。 예수님 자신이 これ 설명하셨습니다. をイエス様自身が説明されました。 또 요한복음 6장 38절에도 하늘에서 내려온 자라 그랬고요. またヨハネの福音書6章30節を見ています。天から下って来られた方だと言われています。 또 요한복음 5장 22절에도 심판주로 오실 분이라 그러셨습니다. またヨハネの福音書5章22節を見ています。裁き主として来られる方と言っていま 또 す。 예수님은 마태복음 9장 6절에 죄를 사하는 권세가 있고요. またイエス様はマタイの福音書9章6節を見ています。罪を許す権威を持っておられる方です。 요한복음 6장 47절에는 믿는 자에게는 영생을 주시는 분입니다. またヨハネの福音書6章40節を見ていますと、信じる者に永遠の命を与える方です。 또 마가복음 9장에는 죽은 지 사흘 만에 부활하신 분이고요. またマルコ9章30節を見てみますと、死んだ後3日後に蘇られた方です。 요한복음 14장 1절 3절에는 하나님의 아들 우리를 위하여 천국을 예비하신 분이라 했습니다. またヨハネの福音書14章1節から3節を見ていますと、神の御子であり私たちのために天国に住まいを備える方であると言われています。 바로 이 분이 그리스도인 것입니다. まさにこの方がキリストであられるということです。 그러니까 우리는 그리스도를 누리기만 하면 동행만 하면 모든 문제 끝 맞잖아요. そして私たちがキリストを味わいしたとしたら、同行したとしたら全ての問題が確かに終わるではないでしょうか。 그러면 예수님을 본 자들은 어떻게 증거했습니까? だとしたら2番目、イエス様を見た人たちはどのように証言したのでしょうか。 원수들은 어떻게 예수님을 증거했습니까? 敵は一体どのようにイエス様に対して証言したでしょうか。 빌라도는 예수님을 무죄한 자라 그랬고요. ピラトを見ています。イエス様は罪のないものと言っていますし、 빌라도는 예수님에게 죄를 찾을 수 없다 그랬습니다. またユダもイエス様から罪を探し出すことはできないと言いました。 유다는 예수님을 무죄한 자라고 이제 예수님을 배반한 유다 아닙니까? 근데 무죄한 자라고 표현했고요. ユダというのはイエス様を裏切ったのでしょうか。しかし罪のない人と言っています。 또 로마 군인들은 하나님의 아들이 과연 이 사람이 하나님의 아들이구나라고 증언했습니다. またローマの兵士たちは、この方は誠に神の子であった、そのように明かしています。 또 제자들도 예수님을 어떻게 표현했냐면요. また弟子たちは一体イエス様をどのように証言したでしょうか。 세례 요한은 예수님을 보고 세상 죄를 지고 가는 어린 양이라 그랬고요. バプテスマのヨハネを見ています。イエス様を見て世の罪を取り除く神の子羊だと言われています。 베드로는 죄도 없고 괴사도 없으신 분이라 했습니다. またペテロは罪もなく偽りもないお方であると言っています。 괴사란 얘기는 간사한 꾀 이런 게 없다는 분이시죠. それは全くそれに偽りも罪もないということです。 바울은 예수님은 죄를 알지도 못하는 자라 그러셨고요. またパウロはイエス様は罪を知らないお方であると言っています。 제자들은 바람과 바다도 순종케 하는 천지 만물을 다스리는 자라 그렇게 표현했습니다. また弟子たちは風や湖までも治めるお方、天地万物を支配者であると言っています。이
이런 분이 우리를 구원하셨습니다. このような方が私たちを救ってくださったということです。 그래서 세 번째, 인간을 위해 모든 것을 다 사랑으로 베푸신다 그랬거든요. ですので、3番見ていますと、人間のために愛を持って全てを施されると言っています。 그래서 우리 그리스도 안에서 우리에게 모든 것을 다 주십니다. そしてキリストの中にあって神様は私たちに全てのことをくださるということです。 그래서 그리스도 안에 있는 나를 발견하는 게 중요하죠. そしてキリストの中にある私自身を発見するということがとても重要です。 그래서 여기 나인성 과부는 과부의 아들도 살리셨고요. そしてナインの山を見ていますと、ヤモメの息子を生かされました。 죄 많은 여인도 사하셨고요. 누가복음 7장이에요. また罪深い女も、この多くの罪を許されていて許されまし 또 た。 어린아이에게도 뭡니까? 안수하시고 축복하셨고요. また子供たちにも安心をされ、そして祝福をされました。 원수에게도 불을 내려 이렇게 원수도 이렇게 사랑하셨습니다. また敵をも天から火を呼び起こし、そして、愛されたということです。 그 네 번째 보니까 우리의 실패를 위해서 죽으셨습니다. 4番を見ていますと、私たちの失敗のために死なれました。 번호가 여기 3번이고 여기 4번이죠. 다시 말하면 우리의 대속물이 되신 거죠. それは私たちに身代わりとなってくださったということです。 죄는 우리가 졌는데요. 私たちが罪を犯したではないでし 우리의 ょうか。 모든 죄와 실패를 예수님이 대신해서 지셨습니다. 私たちのすべての罪とまた失敗をイエス様を身代わりとなって死んでくださったということです。 또 모든 인류를 구원하신 증거로 부활하셨습니다. また、すべての宮を成し遂げられた証拠として蘇られました。 예수님이 하나님이라는 증거 これ 아닙니까? はイエス様は神様であられるという証拠ではないでしょう 그리고 か。 예수님의 부활은 어느 날 갑자기 한 게 아니라 예언된 성경에 예언된 사건이거든요. また、ある日急にイエス様の復活がなされたわけではなく、聖書で予言されていたことだということ 그리고 です。 지금 보좌에 앉으셔서 모든 성도를 다스리고 ま 계십니다. た、今現在みたいに着座され、すべての生徒を治めておられます。 그래서 지금 보좌에서 앉으시고 지금 성도들 안에 성령으로 함께 있으면서 다스리고 계십니다. 今、御座に着座され、そして聖霊の中に共におられながら治めておられるということで 그래서 す。 계시록 2장 1절에서 3장 20절에 보면 가장 잘 표현되어 있습니다. そしてそういうようなことが、黙示録2章1節から3章20節を見ています。とてもよく表現されています。 교회의 주인 되시고요. 教会の主人であられ、 또 교회 주의 종도를 또 붙들고 계시고요. また主の生徒を掴んでおられま 또 す。 성도들도 한 사람 한 사람 다 하나님이 지키시고 계십니다. また生徒一人一人も神様を守っておられるということです。 그리고 재림주로 오실 것이라 했습니다. また再臨の主として来られると言われました。 사도행전 1장 11절에 보면 다시 재림주로 심판주로 다시 오실 분입니다. 人の働き1章11節を見ていますと、もう一度再臨主として来られる方だということです。 그러면 그리스도와 동행하는 방법은 어떤 방법입니까? だとしたらキリストと共に歩むためには一体どのような方法を持てばいいでしょうか。 오늘 성경 읽었듯이 빌립보서 2장 5절에서 11절인데요. 今日聖書を見たようにピリピの手紙2章5節から11節ですけれども。 예수님을 마음에 항상 모셔야 한다 그랬습니다. そして絶えずイエス・キリストを心に迎え入れなければいけないと言われています。 어디에 모십니까? 一体どこにでしょうか。 마음에 모신다고요. 心に迎え入れるというこ 그래서 とです。 빌립보서 2장 5절에 보니까 너희 안에 이 마음을 품어라 이랬거든요. ですので、ピリピの手紙2章5節を見ますと、そのような心構えでいなさいと言っています。 또 마음으로 믿어 의에 이르고 이렇게 얘기했습니다. そして心で信じて義と認められ、口で告白してと言われました。 우리가 어디에도 믿음이 어디로 와지냐 마음 믿는 좌소가 마음이거든요. です私たちは信じる場所というのは心であるということです。 또 겸손히 십자가를 바라보아야 한다 그랬는데요. また、へりくだって十字架を見上げなければいけないと言われましたけれども、 그리스도께서 잠시 고난 받으신 것처럼 우리도 겸손히 십자가를 바라봐야 된다 그랬습니다. そしてキリストは死にまで従えたのと同じように、私たちも謙遜に十字架を見上げなければいけないと言われました。 그리고 승리의 내일을 확신해야 한다 그랬습니다. また、勝利の明日を確信しなければいけないと言われました。 주님이 승리하신 것처럼 그리스도 안에서 나를 발견하고 이렇게 우리에게도 그런 확신이 말씀을 믿는 확신이 있어야 됩니다. キリストが勝利された同じように私たちはキリストを信じ信仰はなければいけないということです。 그래서 제일 중요한 게 뭡니까? また、最も重要なことは何でしょうか。 그리스도 안에서 나를 발견하는 게 가장 중요하고요. キリストの中で私自身を発見するということは最も重要であり、 그게 뭡니까? 실제로 이렇게 생애라는 얘기는 삶이잖아요. 実際的にこの生涯というのは私たちの生活の意味ではないでしょうか。 오늘 내가 그리스도와 함께하는 게 맞냐? 今日私が誠にキリストと共にいるのでしょうか。 그럼 그리스도 안에 와진 축복, 끝과 권세 이걸 실제로 내가 기도로 누리는 시간이 필요하거든요. 私はキリストの中にある権威とまた祝福を実際的に私の祈りによって味わうことができる時間が必要であるというこ 그게 とです。 구체적으로
그게 바로 3오늘입니다. それは具体的に見ています。三つの今日であるということです。 오늘 내가 그리스도와 함께하는 삶. 今日私がキリストと共にいる生活であるというこ 그래서 とです。 우리가 요새 이렇게 전도자의 삶 체크리스트 하지 です 않습니까? 私たちは最近伝道者の生活をチェックリストをするのは何でしょうか。 오늘 내 모든 삶을 두고 전도의 축복을 누리시면 됩니다. そして今日私は全ての生活を置いて伝道の祝福を味わえればいいということです。 그래서 내 삶을 두고 기록해 보는 거예요. 전도의 눈으로. そして私の生活を置いて伝道の目で一度記録をしてみてください。 그때 내가 왕 대신 그 그리스도를 누리는 こ 거죠. の時私が王であるキリストを味わうことができるということです。 내게 왕 대신 그리스도 이름을 명하노니 주의 천사를 앞서 보내시고 王であるキリストの皆によって命じる私、主の御使いを使わせてくださり、 흑암이 무너지고 하나님의 나라가 임하는 그 증거를 내 만남 속에 내 일 속에 하나님의 성령으로 역사하여 そ 주옵소서. して暗闇の力から神の御国を望む働きが私の生活の中に起こりますようにと。 그리고 내 삶을 두고 하나님의 말씀이 어떻게 나를 인도하시는지 また私の生活を置いて神様の御言葉は一体どのように私を導かれているのか。 성경 66권이 다 하나님의 말씀인데요. 聖書66巻を見ては全て神様の御言葉ですけれども、 이번 주간에 하나님이 내게 주신 강단의 말씀과 오늘 내게 주신 또 기도수첩의 말씀이 있거든요. 今日私に神様がくださった講談の御言葉とまた祈り手帳の御言葉があります。 이 말씀이 나를 인도하는 이렇게 この 내비게이션이거든요. 御言葉が私を今日導くナビゲーションだということです。 그 이 말씀이 마음의 믿음으로 당기면 그때 내게 주는 게 안식이에요. またこのことが御言葉が私の心の中に、信仰によって結びつけられた時に来るのが安息であるということ 그때 です。 염려가 こ 떠나가잖아요. の時に思い煩い離れてくれはないでしょうか。 그리고 실제로 내게 위로부터 와지는 기도의 힘이 また 필요합니다. 実際的に上から来る祈りの奥がなければいけません。 그래서 우리가 이 전도와 그리스도를 집중하는 전도를 놓고 기도하고요. そして私たちは伝道を置いて祈り、 우리가 그리스도를 가지고 기도하는 그 집중하는 시간이 필요합니다. 私たちはキリストを置いて祈る、それに集中する時間が必要であるということです。 그게 바로 제사장 되신 그리스도를 누리는 거고요. これがまさに大祭司であるキリストを味わうことであり、 이게 선지자 되신 그리스도를 누리는 御言葉 거고요. 預言者であるキリストです。 그래서 3오늘은 왕, 선지자, 제사장, 그리스도로 말미암아 우리가 함께하는 오늘 함께하는 비밀을 누리는 そして 거거든요. 三つの教で王、預言者、大祭司、このキリストの中にあって、この神様は今日の共におられることを味わう生活であるということです。 이때 알게 こ 됩니다. の時に分かるようになります。 하나님이 나와 함께하는 거 맞구나. 本当に神様は私と共におられるんだなということ 그때 を。 우리에게 참된 행복이 있는 줄 믿습니다. この時私たち誠の幸せが与えられることを信じます。 하나님 은혜를 神様 감사합니다. の恵みを感謝を捧げます。 오늘 그리스도 안에서 나를 발견하고 그 축복을 누리도록 성령으로 역사하실 줄 今日キリスト 믿습니다. を通して私自身を発見、その祝福を味わうことができるように祝福地がされることを信じます。 예수님의 이름으로 기도합니다. イエスキリストの皆によって祈りを捧げました。アアーメンーメン。